మీరు రెగ్యులర్గా దగ్గు జలుబుతో బాధపడుతున్నారా? టాన్సిల్స్ సమస్య మీకు ఉందా? అయితే ఇది ఒక అద్భుతమైన చిట్కా. మీరు ఎక్కువగా మందులు వాడాల్సిన అవసరం లేదు. అదేవిధంగా డాక్టర్ దగ్గరికి వెళ్ళాల్సిన అవసరం లేదు. ఎలాంటి ఖర్చు లేదు. ఈ చిట్కా పాటిస్తే మీకు దగ్గు జలుబు తగ్గిపోతాయి. అదేవిధంగా టాన్సిల్స్ ఉన్నా సరే తగ్గిపోతాయి. అదేమీ లేదండి. ఉదయాన్నే ఓ టీ స్పూన్ తేనె టేబుల్ స్పూన్ మోతాదులో తీసుకొని ఉల్లిపాయ రసంతో కలపండి. రోజుకు 3 పూటల దీనిని తాగండి. అంతే. దీనివల్ల దగ్గు జలుబు తగ్గుతాయి. టాన్సిల్స్ సమస్య ఉన్నవారికి ఉపశమనం లభిస్తుంది. కాబట్టి ఈ చిట్కా పాటించండి. ఆ సమస్యల నుండి బయటపడండి.